มาพี่น้อง มุมเก่ามุมเดิมอีกแล้วเนาะพี่น้องเนาะ นี่ อยู่ห้องเนาะพี่น้องเนาะ ถ้าเห็นคำว่าออกหน้ากล้องเนาะ ก็มีแต่อยู่ห้องเนาะพี่น้องเนาะ ก็มาพูดคุยกับพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ก่อนอื่นก็ต้องกราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็บ่มีหยังหลายเนาะพี่น้องเนาะ ก็มาทักทายพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่า FC เนาะพี่น้องเนาะ ที่เข้ามากดติดตามช่อง YouTube คำหวาดเนาะพี่น้องเนาะ คำหวาดก็ลิ้นพันเลยเนาะพี่น้องเนาะ ตอนนี้ก็อากาศหนาวเลยเนาะพี่น้องเนาะ ช่วงนี้ก็เข้าสู่อากาศหนาวเลยเด้อพี่น้องเด้อ ถ้าว่าอยู่จังหวัดใดแหน่ที่หนาวแฮงเนาะพี่น้องเนาะ ก็เม้นเข้ามาบอกคำหวาดแหน่เด้อพี่น้องเด้อ คำหวาดก็สิได้เข้าไปอ่านเนาะพี่น้องเนาะ ไปตอบเม้นของพ่อแม่พี่น้องเฮาเนาะว่า อยู่จังหวัดใดแหน่ อยู่ประเทศใดแหน่ที่หนาวแฮงเนาะ ตอนนี้เนาะพี่น้องเนาะ เข้าสู่อากาศหนาวเด้อพี่น้องเด้อ ก็ดูแลสุขภาพกันแหน่เด้อพี่น้องเด้อ คำหวาดก็อยู่ที่บางบอนเนาะพี่น้องเนาะ อยู่ในกรุงเทพฯเนาะ ช่วงนี้ก็อากาศหนาวคือกัน แต่ว่าหนาวบ่แฮงเนาะพี่น้องเนาะ ช่วงเลิกๆมาก็มีลมแหน่ อากาศก็เย็นๆเนาะพี่น้องเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาอยู่ประเทศใด หรือต่างประเทศเนาะพี่น้องเนาะ ก็เม้นเข้ามาบอกคำหวาดได้เด้อ ว่าหนาวส่ำใด หนาวแฮงส่ำใดเนาะพี่น้องเนาะ คำหวาดก็มาพูดคุยกับพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คลิปนี้เนาะ แล้วก็ก่อนอื่นเนาะ ก็สิขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่อง YouTube คำหวาดเนาะพี่น้องเนาะ ตอนนี้ช่อง YouTube คำหวาดก็สิฮอดพันแล้วเนาะพี่น้องเนาะ ขาดอีกบ่กี่คนเนาะพี่น้องเนาะ ก็ผู้ใดยังบ่ทันได้กดติดตามเนาะพี่น้องเนาะ ก็กดติดตามไว้แหน่เด้อ เพื่อได้ให้ช่อง YouTube คำหวาดถึงพันคนติดตามเนาะพี่น้องเนาะ แล้วก็กดติดตาม กดไลค์ กดแชร์เนาะพี่น้องเนาะ กดกระดิ่งแจ้งเตือน เพื่อคำหวาดได้อัปเดตคลิปใหม่ๆให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ คลิปคำหวาดก็บ่มีหยังหลายเนาะพี่น้องเนาะ ก็การใช้ชีวิตในประเทศไทยเนาะพี่น้องเนาะ บ่ว่าสิไปทำบุญบ่ หรือว่าไปหาปูหาปลาเนาะพี่น้องเนาะ แล้วก็ไปเลาะตลาด คำหวาดก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ การใช้ชีวิตอยู่ในประเทศไทยเนาะพี่น้องเนาะ คำหวาดก็สิได้ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ช่อง YouTube คำหวาดก็เฮ็ดต่างหมู่เนาะ บ่แม่นว่าสิเฮ็ดคลิปกิน แล้วก็คลิปกินบ่ หรือว่าคลิปตลกเฮฮาเนาะ คำหวาดก็บ่ได้เฮ็ดเนาะ คำหวาดก็เฮ็ดคลิปแบบว่าใช้ชีวิต การใช้ชีวิตในประเทศไทยเนาะพี่น้องเนาะ ก็ได้อัปเดตให้พ่อแม่พี่น้องเฮาเบิ่งว่า คำหวาดไปเที่ยวไสแหน่เนาะ ไปเลาะตลาดไสแหน่ แล้วก็ไปทำบุญไสแหน่เนาะ คำหวาดก็ได้ถ่ายลงให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ก็ฝากพ่อแม่พี่น้องเฮาเด้อ ไผบ่ทันได้กดติดตามเนาะ กดติดตามไว้ กดกระดิ่งแจ้งเตือนไว้เนาะพี่น้องเนาะ เพื่อคำหวาดได้อัปเดตคลิปใหม่ๆให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คำหวาดตอนนี้ก็ลงคลิปไปเนาะ กระแสตอบรับดีอยู่เด้พี่น้องเนาะ ก็มีคนเบิ่งคลิปให้คำหวาดอยู่เด้ คำหวาดก็มีกำลังใจทำคลิปต่อไปเนาะพี่น้องเนาะ แล้วก็ฝากเนาะพี่น้องเนาะ ไผบ่ทันได้กดติดตามเนาะ กดติดตามไว้ เพื่อคำหวาดได้ลงคลิปใหม่ๆให้พ่อแม่พี่น้องเฮาเบิ่งเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณอีกครั้งเนาะ คนที่กดติดตามช่อง YouTube คำหวาดเนาะ แล้วก็เข้ามาให้กำลังใจคำหวาดตลอดไปเนาะพี่น้องเนาะ คำหวาดก็บ่มีหยังหลายสิตอบแทนพ่อแม่พี่น้องเฮาเนาะ มีแต่สิลงคลิป ให้พ่อแม่พี่น้องเฮาเบิ่ง แล้วก็การไปทำบุญเนาะพี่น้องเนาะ คำบาดก็บ่มีหยังหลายเนาะ ไผที่เข้ามาชมคลิปนี้แล้วเนาะ ก็คำบาดก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเนาะ อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำบาดก็มาพูดคุยกับพ่อแม่พี่น้องกันเนาะ ในคลิปนี้เนาะ แล้วก็มาขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คำบาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ